Hi children, how are you all? I hope you all are fine and enjoyed your holidays, right? Okay. What we have discussed in the last class, do you remember anything? We have discussed about the profession. What is mean by profession? First of all, it's something we are getting money. If we are doing any work, if we get any money, that is called as a profession or the job. Okay, we have learned about different types of professions and the workplace also we have. What type of the profession? Yes, we have learned about teacher, doctor, nurse, and next form work. So many different professions we have. And what are their working place also we have. Why we all these things are related to profession and workplace? Yes, why? Because why we need? Why we need their help? Today we are going to learn about that. Why we need. Why we need them? Okay, why we need them? What is the main thing here? Why? What is the main use? If the doctor is there or the teacher is there, what is the use? Today we are going to learn about the use and the why, in which place they are going to be and what type of work they are going to be done. Okay, first of all, we will see the question. The first one, profession. Next one, workplace. What is the further one? Why we need. Why we need. Okay. Here are the things. Already what you have learned those profession names. Like a doctor, teacher, postman, tailor, carpenter, all these things. And what is the workplace? Where they have worked? Means the tailor works in the shop, teacher is in the school. Like that we have learned. What is the first one? I'll start with video. What is the teacher? Where will the teacher be? Where will the teacher be? Yes, in the school. And why do we need her? What is the use of the teacher? If the teacher is not there, what will happen? One of the first profession is the teacher job. Enter into the teacher, school or the end of the user, the only user will be? Yes, teach us. Teachers. Of course, the teacher like what the money? Never teach you. And the first one main use in the teachers. Enter into the school or the next, what is the profession name here? Teacher. Profession name we have to write. Where is the work place? ఎక్కడ వర్క్ చేస్తున్నారని నెక్స్ట్ వర్డ్ ఇస్ ద యూస్ ఏం చేస్తుంది ఏం వర్క్ చేస్తుంది ఆల్రెడీ మనం ఈ కన్నీటి గురించి తెలుసుకున్నాం కదా నౌ వీఆర్ గోయింగ్ ఇన్ డీటెయిల్ ఓకే ఇప్పుడు ద నెక్స్ట్ వన్ టైలర్ టైలర్ మీన్స్ వన్ హూ స్టిచెస్ అవర్ క్లాత్ వేర్ ఇస్ ది టైలర్ యెస్ ఇన్ ద షాప్ ఇన్ ద షాప్ ఆర్ ఇన్ ఎనీ ప్లేస్ యు కెన్ వాట్ ఇస్ ద యూస్ నౌ వి హస్ ద డిస్కస్ స్టిచెస్ our clothes. Stitches of the class. In the first today, also I have shown you the pictures of the different people like teacher, doctor, and tailor. What is the second one here? Tailor. Where he is going to work? In a shop or in a home. So sometimes we can see tailors are at home. What is the work of the tailor? Stitches of our clothes. Tailor work can be on dresses, kani, on bags, kani, put the dresses. ఎక్కడ బ్యాగ్స్ ఉంటుందో అతని ఎక్కడ ఉంటారు షాప్ లో మరి ఫస్ట్ ఎవరు చెప్పింది ఫస్ట్ ఎవరు టీచర్ ఎక్కడ ఉంటుంది తను స్కూల్లో ఏం చేస్తుంది టీచర్స్ వాట్ ఇస్ ద నెక్స్ట్ వన్ yes we go for the next one that is god already we have learned god అనే వర్డ్ ఎక్కడ వచ్చింది మనకి లాస్ట్ లెసన్ లో వచ్చింది చూడగానే ఆ నేమ్ చూడగానే ఏం గుర్తొస్తుంది మీకు ఎక్కడ ఉంటాడు అతను yes sometimes in the house or sometimes in the yes in the buildings or apartments you can see what is where he is going to work yes in the house he is going to work house and the buildings like pada pada jidi mala like ekkada pada pada malls unna like pada mana house pada ga unna apartment we are having the watchman for the guard what is the use of the guard yes protects our house protects our house. అదే చేసే వాళ్ళు ఏమన్నా మన ఇంట్లోకి వేరే వాళ్ళు రానివ్వకుండా మన అపార్ట్మెంట్ లోకి వేరే వాళ్ళు రానివ్వకుండా జాగ్రత్తగా చూసుకునే వర్క్ అతను ఎవరు అతను
Yes, he is the dad. And what way he is going to work in the house or in the apartment or in any type of mass. ఎక్కడైనా అపార్ట్మెంట్ లోనే పర్చేయచ్చు, హౌస్ లోనే పర్చేయచ్చు, లేకపోతే నెక్స్ట్ మాల్స్ లో ఎక్కడైనా మనకి బయట నుంచి వేరే పర్సన్స్ ఎంటర్ కాకుండా సెక్యూరిటీ కోసం యూజ్ చేసే పర్సన్ ఏమంటాం మనం గార్డ్. ఎక్కడ ఉంటున్నాడు అతను? ఇన్ ద హౌస్ ఆర్ ఇన్ ద మాల్స్ ఆర్ ఎనీథింగ్. వాట్ ఇస్ ద యూస్ అతని వల్ల? యూస్ ఏంటి? ప్రొటెక్ట్స్ అవర్ హౌస్. ఏం చేస్తాడు అతను? బయట నుంచి వేరే వాళ్ళు, అంటే సపోజ్ ఇక్కడ అపార్ట్మెంట్ ఉంది అనుకోండి, ఎన్ని ఫ్లాట్స్ అయితే అంతమంది మాత్రమే రాలేదు. నేను న్యూ కదా, దాన్ని రాణిస్తాను, నీకు రాను. అలా ఏదైనా కరెక్ట్ గా మన ఇంట్లోకి వేరే వాళ్ళు రాడేకుండా, న్యూ పర్సన్ స్ట్రేంజర్స్ కొత్త వాళ్ళు రాడేకుండా మన ఇంట్లోకి రక్షించాలి. పేరేంటి? గాడ్. అండ్ ఎక్కడ ఉంటాడు అతను? హౌస్. వాట్ ఇస్ ది యూజ్ హియర్? ప్రొటెక్ట్స్ అబౌ హౌస్. నెక్స్ట్ పర్సన్ పోస్ట్ మ్యాన్. పోస్ట్ మ్యాన్ ఇద్దరు ఒకరు మనకి కొత్తగా వచ్చింది. ఏంటండి పోస్ట్ మ్యాన్? ఇక్కడ ఫస్ట్ ఏంటి, ఇక్కడ పోస్ట్ అని ఉంది, నెక్స్ట్ మ్యాన్ అని రాస్తాం. గ్యాప్ ఇస్ ఆల్సో దేర్. ఇక్కడ అబ్జర్వ్ ద ఇంటర్ గ్యాప్ ఇస్ పోస్ట్ మ్యాన్. వాట్ వి కాల్ దట్ పోస్ట్ మ్యాన్? పోస్ట్ మ్యాన్ అంటే ఏం గుర్తొస్తుంది? యెస్, సంథింగ్ హి ఇస్ గోయింగ్ టు పోస్ట్ అస్. అంటే మనకి ఏదో ఒక విషయాన్ని చెప్పడానికి వచ్చాకని పోస్ట్ మ్యాన్. పోస్ట్ మ్యాన్ ఎక్కడ ఉంటాడు మరి? మీకు తెలిసే పోస్ట్ మ్యాన్ ఏ కలర్ చేసుకుంటాడు? యెస్, ఇట్ ఈస్ ద లైట్ బిస్కెట్ కలర్, రైట్? యెస్. పోస్ట్ మ్యాన్ వల్ల యూస్ ఏంటి? ఎక్కడ వర్క్ చేస్తాడు అతను? పోస్ట్ ఆఫీస్. ఎక్కడ వర్క్ చేస్తాడు? పోస్ట్ ఆఫీస్. ఎక్కడ వర్క్ చేస్తాడు? పోస్ట్ ఆఫీస్. ఇక్కడ మనకి ఒక కొత్త వర్డ్ వచ్చింది. ఏంటది? పోస్ట్ మ్యాన్. మళ్ళీ ఒకసారి చెప్పండి, పోస్ట్ మ్యాన్. పోస్ట్ అంటే ఏంటి? ఏదైనా ఒక ఇంపార్టెంట్ ఇన్ఫర్మేషన్ మనకి తీసుకొచ్చే పర్సన్. ఏమని చూస్తాం? పోస్ట్ మ్యాన్. ఇక్కడ ఎక్కడ వర్క్ చేస్తున్నాడు అతను? పోస్ట్ ఆఫీస్ లో వర్క్ చేస్తున్నాడు. మెయిన్ యూస్ ఏంటి అతని వల్ల? పోస్ట్ మ్యాన్ వచ్చాడంటే మనకి ఏమొచ్చినట్టు? లెటర్స్ కానీ, కొరియర్ కానీ. ఇప్పుడు మనం ఆర్డర్ చేస్తున్నాం, అమెజాన్ ఇవన్నీ ఉన్నాయి కదా, సేమ్ గవర్నమెంట్. గవర్నమెంట్ ఈస్ ప్రొవైడింగ్ సంథింగ్, అట్లా గవర్నమెంట్ ప్రొవైడ్ చేసిన పర్సన్స్ ఏమంటాం మనం? పోస్ట్ మ్యాన్. ఎక్కడ వర్క్ చేస్తున్నాడు అతను? పోస్ట్ ఆఫీస్. వాట్ వి గెట్ ఫర్ అస్? యెస్, గెట్స్ అస్ లెటర్స్. ఓకే, మనకి ఏం తీసుకొస్తున్నాడు? లెటర్స్. గెట్ అస్ లెటర్స్. గెట్స్ గెట్స్ అవర్ లెటర్స్. ఓకే, పోస్ట్ మ్యాన్ ఎక్కడ వచ్చేస్తే? పోస్ట్ ఆఫీస్ లో. ఏం చేస్తాడు అతను? వర్క్ ఏంటి? మనకి లెటర్స్ కానీ, కొరియర్స్ కానీ, లేకపోతే మనీ ఆర్డర్స్ కానీ, ఏదైనా ఒక సంథింగ్ ఏంటి మన ఇంటి దగ్గర దాకా తీసుకొచ్చి ఇచ్చే పర్సన్ ఏమంటాం మనం? పోస్ట్ మ్యాన్. The person who brings letters, money orders, or any type of courier, that person is called as a postman. ఏం అంటాం మనం? అమ్మని పోస్ట్మ్యాన్ అంటాం. ఎక్కడ వర్క్ చేస్తున్నాడు? పోస్ట్ ఆఫీస్ లో వర్క్ చేస్తున్నాడు. అతని వర్క్ ఏంటి? ఇప్పుడు టీచర్ అంటే టీచర్స్ అందరూ తెలిసిపోయాను, టెన్ అయినా డ్రెస్సెస్ కుడతాడని తెలుసు, గార్డ్ అనేది హౌస్ ని ప్రొటెక్ట్ చేస్తున్నాడు. ఇక్కడ స్పెషల్ పర్సన్ ఎవరు? పోస్ట్మ్యాన్. ఆయన ఏం చేస్తాడంటే అయితే వర్క్? లెటర్స్ తీసుకురావడం, మనీ ఆర్డర్స్. మనీ ఆర్డర్ అంటే మనీ ఒక ప్యాకెట్ లో పెట్టి తీసుకొచ్చి ఇస్తే మనీ ఆర్డర్ అవుతుంది. మనీ ఆర్డర్ కానీ, లెటర్స్ కానీ. నెక్స్ట్ ఇంకేముంటుంది మన దగ్గర? కొరియర్స్. అంటే సపోజ్ బుక్స్ కానీ, లేకపోతే డ్రెస్సెస్ కానీ, ఏదైనా ఒక టైప్ ఆఫ్ థింగ్స్ మన కోసం తెచ్చి అక్కడ ఏమంటాం మనం? పోస్ట్ మ్యాన్. పోస్ట్ మ్యాన్ ఈజ్ ద గవర్నమెంట్ ఎంప్లాయ్. ఏమంటే మనం? గవర్నమెంట్ మన కోసం ప్రొవైడ్ చేసిన సర్వీస్ పర్సన్. ఓకే, నెక్స్ట్ కాకపోతే మనం నార్మల్ గా ప్రొవైడ్ అయితే చూడవచ్చు, అమెజాన్ కానీ, ఫ్లిప్కార్ట్ కానీ, జొమాటో కానీ, ఇవన్నీ డిఫరెంట్ పర్సన్ డైలీ ఒక్కొక్కరు వస్తారు. కానీ పోస్ట్ మ్యాన్ ఏంటి? యూనిఫామ్ గా ఉండదు, నీట్ టైప్ ఆఫ్ డ్రెస్సింగ్ ఉంటుంది, కరెక్ట్ గా ఇన్ఫర్మేషన్ ఇస్తారు. అవునా? అందుకోసమనే ఇక్కడ మనకి గవర్నమెంట్ ఎంప్లాయీ ఎవరు? పోస్ట్ మ్యాన్. ఎక్కడికి వర్క్ చేస్తున్నానా? పోస్ట్ ఆఫీస్. ఏం తీసుకొస్తున్నారు మనకి? గెట్స్ అవర్ లెటర్స్. నెక్స్ట్ పర్సన్ ట్రాఫిక్ పోలీస్. నెక్స్ట్ పర్సన్ ఏమో ట్రాఫిక్ పోలీస్. ఇప్పుడు ఈ కొడు కూడా మనకి కొత్త, రోజు అంటే కొత్త కాకపోతే మనకి డైలీ తెలుసు. డైలీ మనం బజార్కి వెళ్ళినా, లేకపోతే స్ట్రీట్స్ ఎనీ టైప్ వేర్ వి ఆర్ గోయింగ్ ఆన్ ద రోడ్స్, ఎస్ ఎక్కడ కనిపిస్తాడు మనకి? ఇతను రోడ్స్ మీద కనిపిస్తుంది. ఏం టైప్ ఆఫ్ డ్రెస్? ఇద్దరికైనా యూనిఫామ్ ఉంటుందా? ఇద్దరికే ఫస్ట్ వర్డ్ ఇస్ ద వర్డ్ హియర్ ట్రాఫిక్ పోలీస్. వాట్ ఇస్ ద వర్డ్? ట్రాఫిక్ పోలీస్. ఎక్కడ కనిపిస్తుంది? రోడ్స్. Is there any uniform? Uniform ఏదో ఉందా అతనికి? Yes, white color uniform ఉంటుంది. ఎక్కడ ఉంటాడు? రోడ్డు మీద. రోడ్డు మీద ఏం చేస్తున్నాడు అతను? సిగ్నల్స్. At the place of signals. ఏం చేస్తాడు?
Yes. Manages vehicles. In just another vehicles we manage. Yes. Manage it when we the signal. Suppose a stop, go. अगर हम तो ना मेरे को ये ब्रेन जब तो लोग suppose a stop करेंगे ना मन की ना hand चुकीस. Next go रहेंगे ना इलाज चुकीस. आउटर का इलाज हमारे के particular का directions. अबर की directions vehicles. Vehicles अंडे इन्दी cars गाड़ी, buses गाड़ी, scooters. ना next game होते हैं. Road की जगह चुकीस प्रति ओक्कर vehicle एम होते नहीं. दोस्तों कॉल्ड है vehicle. Car vehicle, bike vehicle, scooter vehicle, scooty vehicle. Now next thing about bus, auto, rickshaw, anything. Anything, call payment the manam vehicles anda. Today you call managers vehicles. Any vehicles ni order ga. And suppose right side turn this kundi, left side turn this kundi, straight ga vellandi. Ikkada agandi ani cheppe bus evaru manaki traffic police. Ekkada kanipistaru manaki road meeda kanipistaru roads. ఎక్కడ రోడ్స్ లో ఎక్కడ ట్రాఫిక్ సిగ్నల్స్ ఎక్కడైతే ఉన్నాయో అక్కడ ఒక పర్టిక్యులర్ పర్సన్ ఉండే ఆ పర్సన్ పేరు ఏంటి ట్రాఫిక్ పోలీస్ ఎవరు ఆ పర్సన్ ట్రాఫిక్ పోలీస్ ఎక్కడ కనిపిస్తాడు రోడ్స్ రోడ్ మీద ఎక్కడ ట్రాఫిక్ సిగ్నల్స్ ఏం చేస్తాడు అక్కడ మేనేజర్స్ వెహికల్స్ మేనేజర్స్ వెహికల్స్ అంటే స్టాప్ అయ్యాక స్టాప్ అని చూపించగానే మనం స్టాప్ కావాలి వెహికల్స్ అని మూవ్ అని చెప్పగానే మూవ్ కావాలి అందుకోసం మనం ఏం చేస్తాం మేనేజర్స్ వెహికల్ అతను ఏంటి యూనిఫామ్ వేసుకొని ఉంటాడు హీ ఈజ్ ఆల్సో ఏ గవర్నమెంట్ పర్సన్ మనకి యూనిఫామ్ పర్టికులర్ యూనిఫామ్ కనిపించింది అనుకోండి ఈ సెకండ్ అంటే గవర్నమెంట్ పర్సన్ అని గుర్తు పెట్టుకో ఓకే వాట్ ఇస్ ద ఫస్ట్ క్వశ్చన్ హియర్ న్యూ వర్డ్స్ ఆర్ హియర్ వాట్ ఇస్ ద ఫస్ట్ వన్ పోస్ట్ వాట్ ద సెకండ్ వన్ ట్రాఫిక్ పోలీస్ ఈ రెండు న్యూ వర్డ్స్ మనం తీసు కొత్తగా వచ్చాయి ఇంత ముందు పోలీస్ వచ్చింది పోలీస్ ఏంటి ప్రొటెక్ట్స్ అవర్ అట్మాస్ఫియర్ ఆర్ ప్రొటెక్ట్స్ అవర్ సర్రౌండింగ్స్ ఎందుకోసం మనకి అంటే ఫైటింగ్స్ గానీ అవన్నీ చెప్పండి గుర్తుందా కాకపోతే పోలీస్ అనే పేరు మీకు తెలుసు కొత్తగా వచ్చింది ఏంటి ట్రాఫిక్ ముందు ఏదో వర్డ్ వచ్చింది ట్రాఫిక్ అండ్ పోలీస్ సో వీ హావ్ కంబైన్డ్ ఇట్ యాజ్ ఎ ట్రాఫిక్ పోలీస్ అండ్ ద వర్డ్ ద వెహికల్ ఈస్ గోయింగ్ టు వర్క్ రోడ్స్ అండ్ వాట్ ఈస్ గోయింగ్ టు మేనేజర్స్ వెహికల్స్ నెక్స్ట్ వన్ వెజిటేబుల్ సెల్లర్ వెజిటేబుల్ సెల్లర్ నెక్స్ట్ ఏమో వెజిటేబుల్ సెల్లర్ వెజిటేబుల్ సెల్లర్ అంటే మనకు గుర్తొచ్చేది ఏంటి కూరగాయలు అమ్మే వాళ్ళు ఏమంటాం మనం వెజిటేబుల్ సెల్లర్ ఇది కూడా న్యూ వర్డ్ కొంచెం ఎక్కడ కనిపిస్తారు మరి మనకి వెజిటేబుల్ సెల్లర్ షాప్ కానీ లేదా స్ట్రీట్స్ లో కానీ కనిపిస్తారు షాప్స్ ఏం చేస్తారు మరి వెజిటేబుల్ సెల్లర్ మనకి కూరగాయలు అమ్మే వాళ్ళు ఏం చేస్తారు కూరగాయలు అమ్మ అంతే కదా అక్కడ ఏం చేయాలి వెజిటేబుల్ సెల్లింగ్ సెల్స్ వెజిటేబుల్స్ సెల్స్ వెజిటేబుల్ నెక్స్ట్ వర్డ్ ఆథర్ ఇది కొంచెం కొత్త వర్డ్ డిఫరెంట్ వర్డ్ ఏంటది ఆథర్ వాట్ ద ప్రొనన్సియేషన్ ఆథర్ వన్స్ అగైన్ ఆథర్ వాట్ ఇస్ ద మీనింగ్ ఆఫ్ ఆథర్ అంటే ఆథర్ అనేది కొత్త వర్డ్ ఏం చేస్తాడు అతను ఆథర్ అంటే రైటర్ రైటర్ అనే వర్డ్ ఏం ఉంది రైటర్ అంటే ఏదైనా ఒక బుక్ రాయటం కానీ ఏదైనా ఒక నావెల్ రాయటం కానీ ఏదైనా ఒక స్టోరీ రాయటం కానీ చేసే పర్సన్ ఏమంటాం మనం ఆథర్ అంటాం ఏమంటాం మనం ఆథర్ వాట్ వి కాల్ యెస్ ఎక్కడ ఉంటాడు ఇతను హోమ్స్ లో ఉంటాడు ఇంట్లో ఉంటాడు ఎక్కడ ఉంటాడు హోమ్ లో నెక్స్ట్ ఏం చేస్తాడు అప్పుడు రైట్ బుక్స్ అతను వర్క్ ఏంటన్నా బుక్స్ రాయడమే అతను మెయిన్ వర్క్ ఆథర్ అనగానే గుర్తొచ్చేది మీకు రైటర్ యూ కెన్ సే రైటర్ ఆథర్ ఇంకొక వర్డ్ ఏంటో రైటర్ అంటాం రైటర్ అంటే ఏంటి ఏదైనా ఒక దాన్ని రాయడం అంటే నేను రైటర్ అయితేనా కాదు మీ రైటర్ అయితేనే కాదు ఎందుకని ఎస్ ద పర్సన్ హూ విల్ రైట్ పర్టిక్యులర్ స్టోరీ అంటే ఏదైనా ఒక పర్టిక్యులర్ స్టోరీ తీసుకొని ఇండిపెండెన్స్ గురించి కానీ లేకపోతే సొసైటీ గురించి లేకపోతే మనకి ఇప్పుడు స్టోరీస్ ఉన్నాయి కదా సెవెన్ ఫిషెస్ స్టోరీ రాపిడ్ అండ్ టోటల్ స్టోరీ అలా డిఫరెంట్ స్టోరీస్ రాసే పర్సన్ ఏమంటాం మనం స్టోరీ బుక్స్ రాసే పర్సన్ ఆథర్ అంటాం ఎక్కడ ఉంటాను అన్న హోమ్ లో ఉంటాం అర్థమైందా
home person is an author. Just writing stories. What is his work? Writing books. Books lay on the stories. Next person, army person. What's the next person? Army person. It is a new one. అవునా మనకి ఏం నేర్చుకున్నాం పోలీస్ నేర్చుకున్నాం ఆర్పీ అనగానే మనకి యూనిఫామ్ గుర్తొస్తుంది అవునా ఏం చేస్తారు మరి ఎక్కడ ఉంటారు ఆర్మీ పర్సన్స్ మన ఇంటిలో ఉంటారా కాదు కదా ఎక్కడ ఎస్ ఇన్ ఆర్మీ ఆఫీస్ ఎక్కడన్నా ఆర్మీ ఆఫీస్ ఆర్మీ ఆఫీస్ ఓకే ఆర్మీ పర్సన్స్ ఆర్మీ ఆఫీస్ ఆర్మీ ఆఫీస్ ఎక్కడ ఉంటుంది అట్ ద బోర్డర్స్ మన ఇండియా కి బోర్డర్ లో నెక్స్ట్ మన స్టేట్ కి బోర్డర్ స్టేట్ లా ఇండియా కి బోర్డర్ లో ఉండే పర్సన్స్ ఏమంటే మనం ఆర్మీ పర్సన్స్ మన ఇండియా బోర్డర్స్ లో మనకి ప్రొటెక్షన్ కోసం మనల్ని రక్షించడం కోసం ఉండే పర్సన్స్ ఉండే పోలీస్ ఏమంటాం మనం ఆర్మీ పర్సనల్ ఆర్మీ పోలీస్ ఏజెన్సీ ఎక్కడ ఉంటాడు అతను ఆర్మీ ఆఫీసర్ నెక్స్ట్ వాట్ ఇస్ హిస్ వర్క్ ప్రొటెక్ట్స్ అవర్ కంట్రీ ఏం చేస్తాడు అతను మన కంట్రీలోకి వేరే వాళ్ళు రాకుండా చూడటానికి ఉంటే అతను ఏమంటారు ఆర్మీ పర్సన్ వాట్ ఇస్ హిస్ వర్క్ ప్రొటెక్ట్స్ అవర్ కంట్రీ మన కంట్రీలోకి వేరే కంట్రీ వాళ్ళు రాకుండా ప్రొటెక్ట్ చేసే పర్సన్ ఏమంటాం ఆర్మీ పర్సన్ నెక్స్ట్ వెరీ గుడ్ పర్సన్ హీ ఇస్ అ డాక్టర్ నెక్స్ట్ పర్సన్ ఏంటి డాక్టర్ మీకు ఆల్రెడీ తెలుసు డాక్టర్ అంటే ఏంటంటే కదా హాస్పిటల్ ఎక్కడ ఉంటారు హాస్పిటల్ లో ఉంటారు ఏం చేస్తారు మరి డాక్టర్ ఎస్ గివ్స్ మెడిసిన్స్ గివ్స్ మెడిసిన్స్ మనకి మెడిసిన్స్ ఇస్తారు ఇవి డిఫరెంట్ టైప్స్ ఆఫ్ మెడిసిన్ మొత్తం ఏంటంటే మనకి టీచర్ టైలర్ గార్డ్ పోస్ట్మెన్ ప్రాఫిట్ పోలీస్ వెజిటేబుల్ సెల్లర్ డాక్టర్ ఆర్మీ పర్సన్ అండ్ డాక్టర్ ఓకే మనకి ఇలా డిఫరెంట్ పర్సన్స్ వచ్చేసారు ఓకే దీస్ ఆర్ ద డిఫరెంట్ పర్సన్స్ యూ హ్యావ్ సీన్ ఓకే నౌ వి ఆర్ గోయింగ్ ఐ యామ్ గోయింగ్ టు షో యు ద పిక్చర్స్ ఆఫ్ స్టార్ట్ ఓకే నౌ యు కెన్ సీ ద ఫస్ట్ పిక్చర్ అబ్జర్వ్ ద ఫస్ట్ పిక్చర్ కేర్ఫుల్లీ ఫస్ట్ పిక్చర్ చూడంగానే అది ఫెమిలియర్ చాలా చాలా మీకు తెలిసిన పిక్చర్ ఏంటది ఆ పిక్చర్ చూడంగానే ఏం గుర్తొస్తుంది మీకు ఆ అదేంటది స్కూల్ దట్ ఈస్ ద స్కూల్ అన్నాడు స్కూల్లో ఎవరు ఉన్నారు మరి టీచర్ ఉన్నారు స్టూడెంట్స్ ఉన్నారు అక్కడ మెయిన్ రూల్ ఎవరు ఇప్పుడు టీచర్ టీచర్ కనిపిస్తున్నారా మీకు టీచర్ క్వశ్చన్ అడుగుతుంది కదా మీరు అందరూ హ్యాండ్స్ రేస్ చేస్తున్నారు ద సేమ్ వే హియర్ ఇన్ ద ఫస్ట్ పిక్చర్ యు కెన్ సీ క్లియర్లీ టీచర్ అండ్ స్టూడెంట్స్ మనకి ఇక్కడ ప్రొఫెషన్ ఎవరు వచ్చారు టీచర్ వచ్చారు టీచర్ ఏం చేస్తుంది ఎక్కడ ఉంటుంది మనకి స్కూల్లో ఉంటుంది అవునా అది స్కూల్ అయినా క్లాస్ రూమ్ కదా ఏం చేసింది మరి టీచర్ మనకి టీచర్స్ టీచర్ ఏం చేస్తున్నారా మనకి మంచిగా క్లాస్ చెప్తుంది ఆర్ టీచర్స్ నెక్స్ట్ పిక్చర్ యూ కెన్ సీ ద నెక్స్ట్ పిక్చర్ ఏంటి ఆ పిక్చర్ ఇది కూడా నేను ఇంతమంది చూపించాను ఎవరు ఆ పర్సన్ టైలర్ ఎవరు ఆ పర్సన్ అన్నా టైలర్ అతను ఎక్కడ ఉంటున్నాడు షాప్ ఒక షాప్ ఉంటుంది ఏం చేస్తాడు అతను స్టిచ్చెస్ అవర్ క్లాత్స్ మన బట్టల్ని కానీ లేకపోతే మన బ్యాగ్స్ కానీ కొత్త డ్రెస్సెస్ కుట్టే పర్సన్ ఏమంటాం మనం టైలర్ అంటాం ఎక్కడ ఉంటాం కదా షాప్ లో ఉంటాడు వి విల్ మూవ్ టు ద నెక్స్ట్ పిక్చర్ ఎస్ థర్డ్ పర్సన్ ఇస్ అ గార్డ్ ఏంటి అతని పేరేంటి గార్డ్ ఇది కూడా నేను ఎంతమంది చూపించాను ఎక్కడ ఉంటాడు అతను హౌస్ దగ్గర కానీ అపార్ట్మెంట్ కానీ మాల్స్ దగ్గర కానీ ఎక్కడో ఒక దగ్గర వేరే వాళ్ళు సపోజ్ మన హౌస్ అనుకోని మన ఇంట్లోకి వేరే వాళ్ళు రానియకుండా చూసుకునే పర్సన్ ని ఏమంటాం గాడ్ అంటాం ఎక్కడ ఎందుకని ప్రొటెక్షన్ మనకి ఏంటి అర్థం చేసే వరకేంటి ప్రొటెక్ట్స్ అబౌవ్ హౌస్ మన హౌస్ ప్రొటెక్షన్ చేయడం కోసం యూజ్ చేసే పర్సన్ ఏమంటాం మనం గాడ్ అంటాం ఓకే చూసారు కదా పిక్చర్ కనిపించిందా యూనిఫామ్ వేసుకున్నాడు అతను కనిపించిందా యూనిఫామ్ ఎస్ he wear the blue color uniform and cap is there all these things he is a guard who where he is going to work in the house what is his work protects our house is his work next we will move to the next picture what is that picture yes a postman what is the picture nana postman you can see the post box also
the person is red color ga kaninchedi poster box పోస్ట్ బాక్స్ లో నుంచి తీస్తున్నారు కదా సంథింగ్ ఏంటో అది లెటర్స్ అంట పట్టేంటే తీసే వాటిని లెటర్స్ అంట అది తీస్తున్న పర్సన్ ఏమంటాం మనం ఆ పోస్ట్ మ్యాన్ మీకు కనిపిస్తుందా బిస్కెట్ కలర్ డ్రెస్ వేసుకున్న పర్సన్ ఏమంటాం మనం పోస్ట్ మ్యాన్ అంట ఇక్కడ ఇద్దరు పోస్ట్ మ్యాన్స్ ఉన్నారు ఒక పర్సన్ ఏంటి సైకిల్ మీద వెళ్తున్నాడు ఎక్కడికి మనీ కోసం లెటర్స్ కానీ లేకపోతే మనీ ఆర్డర్స్ కానీ తీసుకొచ్చాడు ఇంకో అతను ఏంటంటే పోస్ట్ బాక్స్ లో ఉన్న అన్ని లెటర్స్ అన్ని కలెక్ట్ చేసి అది వాళ్ళకి ఏంటి లెటర్స్ పోస్ట్ బాక్స్ నుంచి కలెక్ట్ చేసుకోవడం వాళ్ళకి ఇంకోటి ఏంటి యూజర్స్ లెటర్స్ బ్రింగ్స్ అవర్ లెటర్స్ మన కోసం మన లెటర్స్ తీసుకొచ్చే పర్సన్ ఏమంటాం మనం పోస్ట్ మ్యాన్ అంట నెక్స్ట్ గూగుల్ ముందు నెక్స్ట్ పిక్చర్ దట్ ఈస్ ట్రాఫిక్ పోలీస్ ఇక్కడ మీరు చూడంగానే ఏం కనిపిస్తుంది రోడ్ కనిపిస్తుంది అక్కడ అటువైపు ఏం కనిపిస్తున్నాయి వెహికల్స్ కనబడుతున్నాయి సిగ్నల్స్ ఇట్లా చూపిస్తున్నాడు అవునా ఏంటిది అప్పుడు వచ్చే చూడంగానే మనకి ఏం కనిపిస్తుంది ఎస్ ట్రాఫిక్ పోలీస్ ఎక్కడ కనిపిస్తున్నాడు రోడ్ మీద కనిపిస్తున్నాడు ఏం చేస్తున్నాడు మేనేజర్స్ వెహికల్స్ వెహికల్స్ ఇట్ సైడ్ వెళ్ళండి స్టాప్ మూవ్ అని అన్ని డైరెక్షన్స్ లో చెప్తున్నాడు ఈ పర్సన్ ఎక్కడ కనిపిస్తున్నాడు మనకి వాట్ ఇస్ ద నేమ్ ఆఫ్ ద పర్సన్ ట్రాఫిక్ పోలీస్ వాట్ ఇస్ ద నేమ్ ఆఫ్ ద పర్సన్ ట్రాఫిక్ పోలీస్ అండ్ వాట్ హీస్ గోయింగ్ టు ఎస్ మేనేజర్స్ వెహికల్స్ నెక్స్ట్ కనిపిస్తుంది విజిల్ కనిపిస్తుంది యూనిఫామ్ కూడా కనిపిస్తుంది నెక్స్ట్ వీళ్ళు ముందు నెక్స్ట్ పర్సన్ ఎస్ నెక్స్ట్ పర్సన్ ఇస్ ద వెజిటేబుల్ సెల్లర్ కనిపిస్తుంది నెక్స్ట్ పర్సన్ దాంట్లో ఏం కనిపిస్తుంది వెజిటేబుల్ సెల్లర్ లో డిఫరెంట్ టైప్స్ ఆఫ్ వెజిటేబుల్స్ కనిపిస్తున్నాయి డిఫరెంట్ టైప్స్ ఆఫ్ ఫ్రూట్స్ కనిపిస్తున్నాయి మనకి ఆ వెజిటేబుల్ సెల్లర్ లో ఎక్కడ కనిపిస్తున్నాడు షాప్ లో కానీ లేకపోతే స్ట్రీట్ లో కానీ ఉండే పర్సన్ ఏమంటాం మనం వెజిటేబుల్ సెల్లర్ ఏం చేస్తాడు అతను మన సెల్స్ వెజిటేబుల్స్ అతను ఏం చేస్తాడు మనకి కూరగాయలు అమ్మేస్తాడు కూరగాయలు అమ్మే అతను ఏమంటాం మనం వెజిటేబుల్ సెల్లర్ అంట మీరు ఆ పిక్చర్ లో చూడొచ్చు ఒక్కొక్కరు ఒక్కొక్క బాస్కెట్ లో వెజిటేబుల్స్ వేస్తూ ఉన్నారు ఓకే దట్ ఈస్ ద పిక్చర్ ఆఫ్ వెజిటేబుల్ సెల్ నెక్స్ట్ వి విల్ సీ ద నెక్స్ట్ పిక్చర్ దట్ ఈస్ ఆర్థర్ అండ్ ఏం చేస్తున్నాడు తను రాసుకుంటున్నాడు ఆ పర్సన్ ఏం చేసుకుంటున్నాడు రాస్తున్నాడు రాయటం అంటే ఎస్ హి ఇస్ ద ఆర్థర్ ఆర్ ద రైటర్ ఎక్కడ ఉన్నాడు హోమ్ లో ఉన్నాడు లేదా హౌస్ లో ఉన్నాడు వాట్ ఈస్ హిస్ వర్క్ రైటింగ్ బుక్స్ రైటింగ్ స్టోరీ బుక్స్ మీకు ఏమర్థం అవుతుంది ఏదైనా ఒక స్టోరీ రాయడం కానీ లేకపోతే ఏమంటారు ఒక నెక్స్ట్ నావెల్ ఇప్పుడు మనం చూస్తాం కాటన్ ఎక్కడ కామెంట్ చేయాలి ఎవరిని ఎస్ అట్లాంటి స్టోరీస్ రాసే వాళ్ళని ఏమంటాం మనం రైటర్స్ అంటాం లేదా ఆథర్ అంటాం వాట్ ఈస్ ద పర్సన్ నేమ్ హియర్ ఆథర్ ఆ పిక్చర్ లో ఉన్న పర్సన్ ఏంటన్నా ఆథర్ నెక్స్ట్ వి విల్ మూవ్ టు ద నెక్స్ట్ పిక్చర్ వాట్ ఇస్ ద నెక్స్ట్ పిక్చర్ ఎస్ హీ ఈస్ ద ఆర్మీ పర్సన్ ఎస్ హీ ఇస్ ద పర్సన్ ఆఫ్ ఆర్మీ ఇక్కడ మీకు అందరికి కనిపిస్తుంది ఫుల్ టైట్ యూనిఫామ్ వేసుకుని క్యాప్స్ పెట్టుకుని ఉంటాం ఎక్కడ ఉంటారు వీళ్ళందరూ ఎస్ ఆర్మీ ఆఫీస్ లో ఎక్కడ ఉంటారు మన ఆర్మీ ఆఫీస్ ఎక్కడ ఉంటుంది ఎస్ ఇండియా బార్డర్స్ దగ్గర ఉండే పర్సన్స్ ని ఆర్మీ పర్సన్స్ అంటాం వాళ్ళు ఉండే ఆఫీస్ ఏమంటారు ఆర్మీ ఆఫీస్ అంటాం వాళ్ళు చేసే వర్క్ ఏంటన్నా ప్రొటెక్ట్ అవర్ కంట్రీ మన కంట్రీలోకి వేరే వాళ్ళు రానియకుండా చూసే వర్క్ వాళ్ళు పర్సన్ ఏమంటాం మనం ఆర్మీ పర్సన్ అంటే ఇక్కడ చూడండి చాలా మంది ఎంత మంది ఉన్నారు కౌంట్ చేయండి 3, 6, 7 మెంబర్స్ కనిపిస్తున్నారు 7 మెంబర్స్ ఆర్మీ పర్సన్ ఓకేనా నెక్స్ట్ వి విల్ మూవ్ టు ద నెక్స్ట్ పిక్చర్ ఏంటి లాస్ట్ పిక్చర్ చూడగానే ఏం కనిపించింది మీకు డాక్టర్ కనిపించింది అవునా డాక్టర్ వెళ్ళగానే ఏం గుర్తొస్తుంది ఆ ఎక్కడ ఉన్నాడు అతను హాస్పిటల్ లో ఉంటాడు ఏం చేస్తున్నాడు యూస్ మెడిసిన్స్ ఫర్ అస్ మనకి మెడిసిన్స్ అన్ని ఇచ్చి మనకి ఏమైనా కాఫ్ కానీ కోల్డ్ కానీ ఫీవర్ కానీ ఏదైనా ఒక టైప్ ఆఫ్ డిసీజ్ ఉంటే మనల్ని మెడిసిన్స్ ఇచ్చి క్యూర్ చేసే పర్సన్ ఏమంటాం మనం డాక్టర్ అంటాం ఓకేనా ఓకే ఓకే నౌ వి హావ్ సీన్ ద పిక్చర్ టైటిల్ గాడ్ పోస్ట్మ్యాన్ ట్రాఫిక్ పోలీస్ వెజిటేబుల్ సెల్లర్ ఆల్ దిస్ థింగ్స్ అవునా ఇవి కాకుండా మనం కొన్ని ఇంకా కొన్ని నేర్చుకున్నాం గుర్తుందా మీకు ఓకేనా ఇంకేం నేర్చుకున్నాం ఫార్మర్ ఫార్మర్ అనేది నేర్చుకున్నాం అవునా ఫార్మర్ ఎక్కడ ఉంటాం ఎక్కడ ఫీల్డ్ లో ఉంటుంది నెక్స్ట్ ఇంకొకటి నేర్చుకున్నాం కోబ్లర్ ఏంటది కోబ్లర్ అనే పర్సన్ కూడా మనం నేర్చుకున్నాం ఓకే కోబ్లర్ నేర్చుకున్నాం ఫార్మర్ నేర్చుకున్నాం కోబ్లర్ నేర్చుకున్నాం ఇంకేం నేర్చుకున్నాం మనం నెక్స్ట్ ఫార్మర్ కోబ్లర్ కార్పెంటర్ ఇంకా పెయింటర్
इतने डिफरेंट इनका प्रोफेशंस अन्य टाइप्स नेचुरल पेंटर मानो वाले क्लास नेचुरल फॉर कर रहे हो प्लस कार्बन वील अंदर कुछ चीजें वर्क नहीं मानो यंत्र के माल अंदर यंत्र का वर्क करती इपुरे सपोज एंडी टीचर है उन्हें टीचर लेकर पोते इनकी क्लासेस चप्पल ओके इपुरे दी कार्पेंटर लेकर तो मानो चीजें सब प्रिपेयर चेस्टर नेम ఏదైనా వస్తువు ప్రిపేర్ చేయడానికి కానీ ఏదైనా వస్తువు మనం కావాలనుకున్నప్పుడు మనం యూజ్ చేసే పర్సన్ ఏమంటాం మనం ఆ ప్రొఫెషన్ అంటాం వాళ్ళు ఎందుకోసం అవసరం మన వర్క్స్ అనేది సాఫ్ట్ గా స్మూత్ కంప్లీట్ కావాలంటే మనకు ఒక పర్సన్ కావాలి ఇప్పుడు టీచర్ అనుకో మీకు క్లాసెస్ చెప్తుంది ఒకవేళ నేనే లేదనుకో మీకు క్లాసెస్ చెప్పండి అవునా అది రఫ్ అయి కదా నెక్స్ట్ టైలర్ ఉంది మనకి డ్రెస్సెస్ కుడతారు ఒకవేళ టైలర్ లేకపోతే మనం డ్రెస్సెస్ కుడతారు మనం డ్రెస్సెస్ ఎట్లా వేసుకోవాలి అవునా క్వశ్చన్ మార్క్ వస్తుందా ఇప్పుడు సపోజ్ కార్పెంటర్ ఉన్నాడు కార్పెంటర్ లేకపోతే మన ఇంట్లో ఉన్న చైర్స్ ఉండవు టేబుల్స్ ఉండవు బెడ్స్ ఉండవు ఏమీ ఉండవు అందుకోసమనే మనకి ఏదైనా ఒక థింగ్ కానీ ఏదైనా ఒక వస్తువు మన కోసం కావాలి మన కోసం ప్రిపేర్ చేసే పర్సన్ ఏమంటాం మనం మన యూజ్ అందుకోసమే వై వి నీడ్ దెం ఏంటది ఎందుకు కావాలి వాళ్ళు మనకి ఎందుకు కావాలి వై వి నీడ్ దెం వాళ్ళు మనకి ఎందుకు కావాలి టైలర్ ఉంటే బట్టలు కుడతారు కార్పెంటర్ ఉంటే టేబుల్స్ చేస్తారు టీచర్ ఉంటే టీచింగ్ చేస్తారు పోస్ట్ మ్యాన్ ఉంటే లెటర్స్ తీసుకుంటారు అంటే మన వర్క్స్ అర్థమవుతుందా మన ఒక్కొక్క వర్క్ క్లియర్ గా కంప్లీట్ గా అయిపోయే వర్క్ అయిపోవడం కోసం యూస్ చేసుకునే పర్సన్స్ ఏమంటాం ప్రొఫెషనల్ పర్సన్స్ అండ్ అందుకోసమే మన లెసన్ ఏంటంటే వై వి నీడ్ దెం వాళ్ళు మనకి ఎందుకు కావాలి ఎందుకు కావాలన్నా మన వర్క్స్ అన్ని కంప్లీట్ గా అయిపోవడానికి వెజిటబుల్ సెల్లర్ ఉన్నాడు వెజిటబుల్ సెల్లర్ లేకపోతే మనకి వెజిటబుల్స్ వస్తాయా రాదు ఫ్రూట్ సెల్లర్ ఫ్రూట్స్ లేకపోతే మనం తినాలంటే ఫ్రూట్స్ వెజిటబుల్స్ కావాలి ఎవరో వాళ్ళు అమ్ముతేనే కదా మనం దొరుకులేదు అవునా కాదు అంటే ఎవరు లేకపోయినా మనకి ఇబ్బంది పోలీస్ ట్రాఫిక్ పోలీస్ ఉన్నాడు ట్రాఫిక్ పోలీస్ లేకపోతే వెహికల్స్ ఇట్లా అట్లా మూవ్ అయితే ఏమైతే యాక్సిడెంట్స్ అవుతాయి అందుకోసమనే మనకి ఎవ్రీ పర్సన్ ఫార్మర్ అయినా ఫార్మర్ కాదు ఫార్మర్ ఏం చేస్తాడు మనకి ఏం చేస్తాడు వెరీ గుడ్ క్రాప్స్ ని పండిస్తాడు పంట పండిస్తేనే కదా మనం ఫుడ్ తీసుకునేది అవునా అతను కూడా చాలా ఇంపార్టెంట్ నెక్స్ట్ ఏం చెప్పాం మనం పెయింటర్ మన ఇల్లు అంతా పిచ్చి పిచ్చిగా అంతా ఉందనుకోండి నీట్ కలర్స్ బెడ్రూమ్ కి గ్రీన్ కలర్ లేదా ఆరెంజ్ కలర్ కిచెన్ పింక్ అలా పెట్టుకుంటాం కలర్స్ ఆ కలర్స్ వేయటానికి ఒకరు కావాలి కదా మన హౌస్ నీట్ గా డెకరేట్ చేయడానికి కావాలి కదా ప్రతి ఒక్క వర్క్ కి ప్రతి ఒక్క పర్సన్ ఉంటారు ఆ పర్సన్ ఉంటే ఏమవుతుంది ఇంట్రెస్ట్ వస్తుంది అది చూడంగానే నీట్ గా కంప్లీట్ గా వర్క్ అయిపోయింది అనే ఫీలింగ్ మనకు వస్తుంది అందుకోసమనే వై వి నీడ్ వాళ్ళు మనకి ఎందుకు కావాలంటే మన వర్క్ కంప్లీట్ గా పూర్తిగా నీట్ గా అయిపోవడం కోసమే మనం పర్సన్స్ ని యూజ్ చేసుకుంటాం ఆ పర్సన్స్ ఏమంటే మనం ప్రొఫెషన్స్ అంటాం ఆ ప్రొఫెషన్స్ ఏంటి టీచర్ డాక్టర్ టైలర్ గార్డ్ పోస్ట్ మ్యాన్ ట్రాఫిక్ పోలీస్ వెజిటబుల్ సెల్లర్ ఆథర్ ఆర్మీ పర్సన్ డాక్టర్ ఇంటీరియర్ పెయింటర్ హోమ్లర్ కార్పెంటర్ మిల్క్ మ్యాన్ మిల్క్ మ్యాన్ ఏం చేస్తున్నా బ్రింగ్స్ మిల్క్ ఎక్కడ ఉంటాడు హౌస్ కానీ షాప్ కానీ ఏదైనా రావచ్చు అవునా డిఫరెంట్ ప్లేస్ ఇవన్నీ మనకి డిఫరెంట్ ప్లేస్ ఇట్లా ఎందుకోసం యూజ్ చేస్తాం మనం ఇదంతా మన హౌస్ ఇప్పుడు సపోజ్ మనకి డైలీ వెజిటబుల్స్ కావాలి డైలీ ఫ్రూట్స్ కావాలి నెక్స్ట్ ఇంకేం కావాలి మనకి డైలీ క్లాత్స్ కావాలి అవునా ఈ మూడు కంపల్సరీ ఈ మూడు కావాలంటే ప్రొఫెషన్స్ కావాలి కదా మనకి డ్రెస్సెస్ కుట్టే వాళ్ళు ఉంటారు వెజిటబుల్స్ సెల్ చేసే వాళ్ళు ఉంటారు మిల్క్ సెల్ చేసే వాళ్ళు ఉంటారు అందుకోసమే అందరూ మనకి హెల్ప్ చేస్తే మనం కంఫర్టబుల్ గా ఇంటి దగ్గర ఉండి ఏం చేస్తాం డ్రెస్సెస్ వేసుకుంటాం ఇంట్లో చైర్స్ ఉంటాయి ప్రశాంతంగా కూర్చుంటాం ఎంత వర్క్ ఎందుకోసం ఏదైనా ఒక పర్సన్ వర్క్ చేయాలి ఎవ్రీ పర్సన్ ఇస్ ఇంపార్టెంట్ అంటే ప్రతి ఒక్కరు ఇంపార్టెంట్ ప్రతి ఒక్కరు అవసరమే అనే దాన్ని చెప్పడం కోసమే ఈ లెసన్ వై వి నీడ్ ఓకే నానా దిస్ ఇస్ అవర్ టాపిక్ మర్చిపోవద్దు ఎంటి ఆ ప్రొఫెషన్ ఇస్ టీచర్ సెకండ్ వన్ టైలర్ థర్డ్ వన్ గాడ్ ఫోర్త్ వన్ పోస్ట్ మ్యాన్ ఫిఫ్త్ వన్ టాపింగ్ పోలీస్ సిక్స్త్ వన్ వెజిటబుల్ సెల్లర్ సెవెంత్ వన్ ఆథర్ ఎయిత్ వన్ ఆర్మీ పర్సన్ నైన్త్ వన్ డాక్టర్ అండ్ ఫార్మర్ కార్పెంటర్ పెయింటర్ మిల్క్ మ్యాన్ చాలా మంది ఇలా ఎంతో మంది ప్రొఫెషన్స్ మనకి ఉంది వీళ్ళందరూ చేసే వర్క్ వల్ల మనం కంఫర్టబుల్ గా మన లైఫ్ లో ఉండగలం ఓకే సో దట్ అవర్ టాపిక్ ఈస్ వై వి నీడ్ ఈరోజు ఏం చేయాలి మీరు
Yes, I am going to send you the worksheet. Same as he is going to get in the table now. The other day, we need homework. Same in the other day, we choose a copy. Got that? Do me want the mere book to petty money? Rather, you want the sari chadita also. Okay, try to read the textbook once. Next afterwards, you have to complete the worksheet. Worksheet as he is going to get in the other day, we need worksheet. No, complete it. As is, you have to complete your worksheet very well, and most of you are sending worksheet, but write somewhat neatly. Most of you them are not writing neatly. You have to write neatly and send. Write with the pencil only. Use necessary boxes. Boxes are correct. You have to neatly write. Same box is correct. No, alarm is already on the worksheet. No, alarm is okay. No, no, no. Please try to complete your worksheet. Inko vision. Tomorrow onwards, we are going. On 6th onwards, we are going to conduct slip test. Manam exam conduct chestunnam, slip test kada. Slip test A chapter manaki block 1. A chapter nana slip test block 1. Block 1 lesson mottam poorthiga jaragesthe meeku slip test 6th roju undu. Aa roju nenu class lo untam, meerandara online lo vachi exam raayali. Okay, try to read the block 1. Try to complete your worksheet. Okay children, bye. We will meet in the next class.